สวัสดีครับพี่น้องครับ มาแล้ว มาแล้ว หลังจากที่มาฮอดบ้าน ลงคลิปสู่พี่น้องเบิ่งอีกจักคลิปก่อนพี่น้องครับ คลิปงัวครับ เชฟใหม่เพิ่นได้งัวมาอีกตัวหนึ่งนะครับพี่น้องครับ งัวงามเพิ่นว่า มีใบอันนี้พร้อมนะครับพี่น้อง ใบอิหยังล่ะ ใบเกี่ยวกับอันปศุสัตว์นี่ล่ะนะ มีใบผสมพันธุ์เรียบร้อยนะครับ มีเบิดซุใบเพิ่นว่านะครับ งัวตัวนี้นะครับ มีใบผสมพันธุ์แล้วนะครับ คือว่าไงงัวผสมแล้วเด้อพี่น้องเด้อ ตัวนี้สูงแฮงนะครับพี่น้อง พุ้นน่ะ เกือบส่ำจารย์ลอยเลย ความสูงนะครับ นี่ โอ้ เป็นตาฮักขนาดพี่น้องครับ งัวกำลังงามๆเด้อพี่น้องเด้อ หุ่นสูงนะครับ สีแดง งามๆพี่น้องครับ เพิ่นสิขายอยู่ 46 นะครับ เพิ่นลงไว้ 46 พี่น้องนะครับ เปิดราคาไว้ 46 เด้อพี่น้องเด้อ ไผสนอกสนใจมาเบิ่งนำกันได้นะครับ งัวแม่บักใหญ่นะพี่น้องเอ้ยนะครับ มีใบผสมพันธุ์เรียบร้อยนะครับ การันตีนะครับ ผสมแล้ว หิวน้ำบ่ คือย่างไปพุ้นเนาะบัดนี้เนาะ ป๊าด ความสูงพี่น้องเอ้ย ได้การครับ งัวตัวนี้งามแฮงนะครับ 46 นี่เกินคุ้มละ ผู้ใดอยากได้งัวงามนะครับ ตัวนี้นะครับ เพิ่นเปิดไว้ให้ 46 นะครับ เบิ่งความสูงหุ่นหางเพิ่นนะครับพี่น้อง สวยงามนะครับ งัวผสมแล้วนะครับ งัวสาว งัวแม่สาวอันลูกแรกนะครับ ตัวนี้คือสิแม่นลูกแรกอยู่ดอกนะครับ นี่นะครับ โอ้ย งามงามงามพี่น้องเอ้ยนะครับ หลังจากที่ไปไลฟ์สดทางทีมงานสาวน้อยมามื้อนี้ก็เลยมาเบิ่งงัวต่อเลยพี่น้องนะครับ ขออนุญาตเฮ็ดคลิปงัวสู่พี่น้องเบิ่งอีกจักคลิปนะครับ เพราะว่าอีก 2-3 มื้อก็สิได้เดินทางไปบ้านแพงอีกคือเก่านะครับ กำลังม่วนทางพุ้นนะครับ ไลฟ์สดกันม่วนม่วนพี่น้องเอ้ย จั่งใดก็ติดตามคือเก่าคือเดิมเด้อพี่น้องเด้อ ขออนุญาตเอาคลิปงัวมาสู่พี่น้องเบิ่งคลิปนี้นะครับ เพิ่นอยากขายงัวเชฟใหม่นะครับ พุ้นกำลังกินข้าวอยู่พุ้น ก็เลยขี่มอเตอร์ไซค์มาเบิ่งอยู่คอกนะครับ งัวตัวนี้เพิ่นเปิดราคาไว้ 46 นะครับ หุ่นสูงงามนะครับพี่น้อง นี่ ป๊าดโธ่ เบิ่งขานะครับพี่น้องครับ สวยงามนะครับ นี่ ตัวนี้งามแฮงนะครับพี่น้อง บ่มีหม่องตินะครับ ไผสนอกสนใจก็ทักทายเข้ามาหาอาจารย์ลอยเบิ่งนะครับ เอา เดี๋ยวสิไปเบิ่งอีกโคมหนึ่งของพ่อใหญ่แอด พ่อใหญ่แอดเพิ่นก็จะขายงัวคือกันนะครับ เป็นคู่ เพิ่นจะขายเป็นคู่ทั้งนั้นนะครับ เอาลูกมา อีนวล อีนวล อีแดง อีแดง จักซื่อหยังละเอิ้นไปโลดพี่น้องเอ้ยนะครับ เอา เบิ่งนำกันพี่น้องครับ เบิ่งชัดๆเลยครับพี่น้องนี่ งัวก็ฮู้อยู่ดอกครับ คุ้นๆอยู่นะครับ นี่เลียมือเลียหยังได้อยู่ครับนี่ ลูบได้นะครับ เอาลูกมา นี่ นะครับ เบิ่งหุ่น เบิ่งหาง เบิ่งสี เบิ่งสันเพิ่นนะครับพี่น้อง เบิ่งสวดทรงองค์เอวนะครับ ผู้เบิ่งเป็นเนาะ อาจารย์ลอยก็เบิ่งบ่เป็นดอกพี่น้อง มีแต่ถ่ายคลิปสู่พี่น้องเบิ่งนี่ล่ะ ผู้ใดอยากขายงัว อาจารย์ลอยก็สิไปเบิ่งให้เพิ่นจั่งซี้ล่ะพี่น้องนะครับ ปล่อยพี่น้องเบิ่งหุ่นเบิ่งหางนำกันนะครับ ความสูงก็ประมาณพุ้นละ แปะหูอาจารย์ลอยพุ้นละนะครับ ความสูงของเพิ่นนะครับ เลยคางอาจารย์ลอยขึ้นมาอยู่นะครับ อาจารย์ลอยสูง 173 72 งัวตัวนี้ก็สูงเติบนะครับ คันแม่นเทียบไปแล้วก็พุ้นละ เพียงติ่งหูอาจารย์ลอยพุ้นละนะครับ งัวตัวนี้นะครับ โอ้ หุ่นหางงามนะครับ พุ้นเล่นกล้องอย่างดีนะครับ สวยงาม สวยงาม เอา ตัวนี้เพิ่นเปิดไว้ 46 แล้วพี่น้องเด้อ นะครับ สนอกสนใจก็เข้ามาเบิ่งนะครับ ทักทายกันมา เดี๋ยวอาจารย์ลอยสิถิ่มเบอร์โทรไว้ใต้คลิปนะครับ งัวตัวนี้เปิดไว้ 46 นะครับ งามๆเลยพี่น้องเอ๋ยนะครับ เหมาะสำหรับวัวไปเลี้ยงต่อนะครับ ผสมพันธุ์เรียบร้อย มีใบเรียบร้อยนะครับ มีใบผสมพันธุ์เรียบร้อย เอา เดี๋ยวไปเบิ่งอีกโคมหนึ่งก่อนพี่น้อง บัดนี้นะครับ พ่อใหญ่แอดเพิ่นจะขายงัวเป็นคู่ เพิ่นจะออกเป็นคู่เป็นโคมนะครับ เดี๋ยวจั่งใดไปเบิ่งนำพุ้นต่อพี่น้องครับ ไป ตามมาเลย อ้าว มาฮอดนาพ่อใหญ่แอดละพี่น้องครับ หลังจากที่เบิ่งงัวเชฟใหม่มา ลงมาพี้ละพี่น้อง บัดนี้ โอ้ งัวหลายตัวพ่อใหญ่แอดนี่ บาดโธ่ ใส่ละพ่อใหญ่แอด ใส่ตัวใดสิขายนั่น ตัวใดขาย นอนเถียงๆอยู่นี่ก็แม่นวะนี่ โอ้ ปุ้ย แม่บักแยงตัวนี่ ปื๊ด ว่ามันงัวกระทิง ป๊าด มันสูงกว่าเจ้า มันตัวพ่อใหญ่แอดนั่น ปื๊ด งัวอะไรมาใหญ่แท้ นี่บอกว่าสิขายเป็นคู่นั่น ใส่ลูกมันบัดนี่ เดี๋ยวเบิ่งแม่มันจะเข้ากันพี่น้องครับ นี่ครับ ลูกมัน โอ้ อันแม่มันครับพี่น้อง ปื๊ด เบิ่งนะ พ่อใหญ่แอดยืนเทียบ สูงส่ำกันกับพ่อใหญ่แอดเลย ว่างัวสูงกว่าเจ้าเด้ เดี๋ยวข้อยเบิ่งอยู่เดี๋ยวนี้ งัวสูงกว่าคนพี่น้องครับ เบิ่งเหลี่ยมนี่จังสิฮู้ครับพี่น้องนี่ งัวสูงกว่าคนครับพี่น้องครับ ขนาดพ่อแยดบักสูงเด้นี่ โอ้โธ่ โอ้ย งามงามงามพี่น้องเอ้ย งัวใหญ่นะครับ นี่คือแม่เพิ่นเนาะ ใส่ลูกเพิ่นได้บัดนี่ โอ้ ตัวนี้กินหญ้าอยู่นี่ นี่กินหญ้า โอ้ นี่ เดี๋ยวย่างเบิ่งลูกก่อนพี่น้องครับ ลูกกับแม่นะครับ แต่ราคาสิสูงแหน่จักหน่อยเด้อพี่น้องเด้อ เป็นงัวใหญ่นะครับ ลูกตัวแม่หรือตัวเถิกพ่อใหญ่ โอ้ ลูกกับตัวแม่พี่น้องครับ นี่รอบลูก โอ้ ลูกสิซ้ำแม่ละตัวนี่ ลูกก็ทรงงามพี่น้องครับ ทรงดี จักเดือนพ่อใหญ่นี่ 11 เดือนนะครับ ตัวลูกนี่ 11 เดือนนะพี่น้องเด้อ งัวแม่สาวนะครับ บ่ทันได้พอปีอยู่ 11 เดือนครับ อีกเดือนหนึ่งก็พอปีเต็ม ใกล้จะครบรอบวันเกิดแล้วตัวนี่นะครับ นี่คือลูกสาวนะครับ สองแม่ลูก เพิ่นว่าไว้อยู่ประมาณ 72 เด้อพี่น้องเด้อ นะครับ 72 ต่อรองค่าน้ำมูกน้ำมันได้อยู่ดอก พ่อแยดลาวว่านะครับ อยากได้อยู่ 72 งัวใหญ่นะครับ โค้งใหญ่โค้งสูงนะครับ เนื้อแน่นนะครับ เนี่ย สองแม่ลูกเนี่ยเพิ่นอยากได้อยู่ 72 ราคาต่อรองค่าน้ำมูกน้ำมันไปกลับได้อยู่ดอกนะครับ นะครับ เพิ่นบอกว่าให้ลงไว้โลด เปิดราคาให้แหน่ เพิ่นว่า 72 เด้อพี่น้องเด้อ งัวสองแม่ลูกเนี่ย โอ้ย แม่มันมาใหญ่คักแท้ เอ้ย สูงกว่าเจ้า ตัวพ่อแยดนี่ งัวเจ้าแม่มาขึ้นหนาแท้ ปื๊ดโธ่ นี่ครับ สองแม่ลูกนะครับพี่น้องครับ สองแม่ลูกนี้เปิดราคาให้ 72 นะครับพี่น้องครับ ผู้ใดสนใจงัวใหญ่นะครับ เอาไว้เป็นแม่พันธุ์ ออกแม่แพร่ลูกไปหนานะครับ ลูกสาวนี่จักหน่อยก็ผสมแล้วเนี่ย อีกประมาณปีหนึ่งเนาะ ผสมแน่นอนผมว่า อีกปีหน้าเนี่ยผสมเลยครับเนี่ย ปีหน้าผสมแล้วแม่เนี่ย บ่แม่นสมแล้วบ่แม่ก็ดีนี่ บ่ทันติดแม่นบ่ ครับ เดี๋ยวสมใหม่ก็ได้นะครับ เดี๋ยวเอาแพทย์มาสมให้นะครับ เนี่ย คันผู้ใดซื้อไปนี่พี่น้องครับ นี่สองตัวนี่จักหน่อยแม่สมนี่ก็ติดอีก ลูกปีหน้าก็สมอีก สิเป็นสี่บาดนี่ เอาง่ายโลดไป เนี่ย นะครับ งัวทรงใหญ่นะครับ งัวสูง งัวใหญ่นะครับพี่น้อง เบิ่งหุ่นพ่อแยดใส่โลดว่างั้น สูงเจินเทินเนาะพ่อเนาะ แน่นอนครับพี่น้องครับ เอา โคมนี่เพิ่นเปิดไว้ 72 เด้อพี่น้องเด้อ นะครับ 72 นะครับ ใส่ก็ตัวละ 42,000 ตัวใดก็ ถ้าพุ่นบ่ มีอีกตัวหนึ่งมันว่า 42,000 พี่น้อง เดี๋ยวไปเบิ่งตัวนั้นก่อน นี่ครับพี่น้องครับ ตัวนี้ 42 พ่อใหญ่แอดลาวว่าเพิ่นเปิดไว้นะครับพี่น้อง คันไปลดได้ก็จะได้จัก 500 แล้วว่า 42 เด้อพี่น้องเด้อ งัวตัวนี้นะครับ อุ้ย สูงคือกันตัวนี้ก็ดี บ่ธรรมดาตัวนี้ ป๊าดโธ่ เข้าใกล้บ่ได้เด้อ มันสิตื่นกล้อง บ่เป็นหยังดอก พ่อเอาไกลๆไปก็ได้ดอก อย่ามันตื่นกล้อง นี่ครับพี่น้องครับ 42 ครับตัวนี้ครับ บักอย่างงามเลยพี่น้องเอ้ย เนี่ย เบิ่งพ่อแอดลาวยืนนะครับ เนี่ย กับงัวนะครับ นี่ ตัวนี้ 42 นะครับ บ่ตื่นลูก บ่ตื่น บ่ตื่น ยอยอลูก ยอยอ ปล่อยโลดพ่อ ปล่อยโลด บ่เป็นหยังดอก มันตื่นกล้อง มานี่มาลูกมา 42 ครับตัวนี้ครับ เปิดราคาไว้นะครับ ไผสนใจก็ทักทายเข้ามา มื้อนี้ได้งัวหลายตัวแฮง ลงคลิปไปหลายตัวแล้วมื้อนี้นะครับ โอ้ย งัวตื่นกล้องอีหลีแล้วนี่ หวนหน้าหวนหลังอยู่บัดนี่ 42 เด้อพี่น้องเด้อ ตัวนี้เด้อ นะครับ สนใจก็ทักทายเข้ามา มีราคา 42 72 72 นะ สองแม่ลูกนะครับ ตัวนี้ 42 ขึ้นแล้วป่ะนี่ ขึ้นแล้ว สมไป ยังแล้ว หมอเพิ่นว่าให้มันขึ้นจักสามเทื่อ มันกำลังขึ้นเทื่อหนึ่ง อ๋อ ขึ้นเทื่อหนึ่งแล้ว เทื่อจังสมว่าซั่น คันมันขึ้นอีกจังมาสมเนาะ เออ งัวสิได้สมแล้วพี่น้องครับ งัวกำลังขึ้น กำลังติดสัตว์ งัวตัวนี้กำลังติดสัตว์นะครับ เนี่ย ตัวนี้ 42 นะครับ สองแม่ลูกว่าหันนี่ 72 งัวเชฟใหม่นั่น 46 นะครับพี่น้องครับ นี่ คือว่ามีงัวไทยกลางอีกตัวหนึ่ง งัวไทยบ้าน งัวหยังก็งัวไทยบ้านเฮาไหม เออ งัวลาด งัวลาด เออ โอ้ย ตัวนั้นเพิ่นว่าสิขาย 26,000 ตัวนั้นพี่น้องครับ เดี๋ยวไปเบิ่งตัวนั้นก่อน อ่ะ ตัวนี้ก็ให้เบิ่งแล้วนะครับ เออ มานี่ลงมา นะ โอ้ย คุ้นอยู่ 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 มันตื่นกล้องซื่อ เบิดคู่โต ครับ คุ้นๆอยู่พี่น้องครับ เอา นี่ได้พี่น้องเด้อ นะครับ เบิ่งเอาครับ 42 ครับ ตัวนี้ครับ นั่นละ เห็นหลายตัวอยู่มื้อนี้ มีหลายตัวเลย พ่อใหญ่แอดลาวสิขายเลย ไป พาไปเบิ่งตัวนั้นดู ตัวนั้นเพิ่นลงไว้ 40 อันเท่าใดก็ 26 26 ครับพี่น้องครับ งัวตัวนี้ มาส่งท้ายคลิปครับ งัวตัวนี้ครับพี่น้อง เป็นงัวลาด งัวลาด งัวไทยบ้าน งัวไทยแท้บ้านเฮานะครับ งัวไทยแท้บ้านเรานะครับ ตัวนี้เพิ่นจะขายแค่ 26 เท่านั้นนะครับ เพิ่นสิขายอยู่ 26,000 นะครับ งัวตัวนี้ ผู้ใดสนใจอยากเบิ่งได้ งัวแม่ม่านตัวนี้นั่นแล้วว่า ม่านหลายเดือนแล้วว่าซั่น ตื่น ตื่น ไปแล้ว ไปแล้ว งัวตัวนี้อยากตื่น นี่มันเป็นงัวลาดบ้านเฮาเด้ คันงัวลาดจะเป็นลักษณะนี้ ทรงอยากตื่น เดี๋ยวนั่งก่อนซั่น อุ้ย ตัวนั้นแล่นมาแต่ไสล่ะบัดนี้ โยโลก โย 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 ตื่นกล้องซะแล้ว บ่แม่นหมอมาฉีดยา ว่าจัก บ่ได้ฉีดยาดอกลูก มาถ่ายซื่อๆ หมอมาฉีดยาตื่น เอาตัวนั้นลูกตัวใดซั่นนี่ คือเป็นตาแพงแต่ตัวนั้น เป็นตาปออยู่ โอ้ งัวหลายเด้อ พ่อใหญ่แอดนี่ โอ้ อยู่พุ่นก็สองว่าซั่นว่า งัวเก้าโตอยู่ โอ้ อยู่นี่มีงัวเก้าตัว พี่น้องมาถามเบิ่งโลด หลายตัวปานนี้มาถามเลยคอกนี่นะครับ อยู่กลางนาพี่ คันมา เดี๋ยวจารย์ลอยสิพาลงมาหาเพิ่นอยู่นา เพิ่นนอนนา มีแผงโซลาร์เซลล์พร้อม เอางัวมาผูกไว้นาพี่ มาอยู่นาเบิด ตัวนี้แหละครับพี่น้อง 26 เพิ่นสิขายนะครับ งัวแม่ม่าน ตัวนี้แม่ม่านเด้อพี่น้องเด้อ ส่งท้ายคลิปตัวนี้นะครับ สำหรับงัวแม่ม่าน งัวไทยแท้ งัวไทยแท้ตัวนี้นะครับ บ้านเฮาเอิ้นงัวไทยแท้นะครับ 26,000 นะครับ งัวแม่ม่านครับ พร้อมสิคลอดแล้วนะครับ ท้องประมาณ 5-6 เดือนแล้วเพิ่นว่านะครับ นี่งัวไทยแท้พี่น้องเอ้ย เอามา โอเค พอปล่อยรถ เรียบร้อยพี่น้อง เรียบร้อยนะครับ ตัวใดสิขายเพิ่มเติม คันเข้ามาเบิ่ง เพิ่นว่าอยากขายเบิดซุโตอยู่ดอก คันมีโอกาสก็สิขายเบิดซุโตแล้วว่ะ นี่ครับ เอา เดี๋ยวปิดท้ายอีกจักหน่อยก่อน 37 ครับ เพิ่นว่าตัวนี้นะครับ 37 พี่น้องครับ นี่แม่มุมตัวนี้ เอา ปิดท้ายด้วยแม่มุมตัวนี้นะครับ ตัวนี้แฮงฮู้แฮงนะครับ ตัวนี้ ตัวนี้ลูกตัวพุ่นเนาะ อยู่ในป่าพุ่นเนาะ บ่เกี่ยวครับ แต่ว่าตัวนี้ครับ ตัวนี้ตัวแม่นะครับ แม่สาว แม่มุม แม่มุมตัวนี้ เอา 37 ครับ ตัวนี้ส่งท้าย อีมุมนะครับ เนี่ย ให้เบิ่งนำกันเบิดเลยพี่น้องเอ้ยนะครับ เอา โอเค จังได๋ทักทายเข้ามานะครับพี่น้อง เบอร์โทรอยู่ใต้คลิปคือเก่านะครับ มาเบิ่งงัวพ่อใหญ่แอดกับงัวเชฟใหม่ มื้อนี้จารย์ลอยพามาเบิ่งพี่น้องเอ้ยนะครับ ไผสนอกสนใจเขตอำเภอเขมราฐจังหวัดอุบลนะพี่น้องเด้อ อำเภอเขมราฐจังหวัดอุบลครับพี่น้อง มาเบิ่งนำกันได้ครับ งัวหลายครับ งัวพ่อใหญ่แอดอยู่นา เอา สนอกสนใจทักทายกันมาพี่น้องครับ คลิปนี้เอาส่ำนี้แหละครับ ไปแล้วพี่น้องครับ สบายดี อยู่ดีมีแฮงครับผม